ครับ สวัสดีครับ เอฟซีทุกๆ ท่านครับ วันนี้ผมมีทีเด็ดจากขอนแก่นมาฝาก เดี๋ยวให้ผมไหว้พระครับ สวดมนต์ไหว้พระก่อน เดี๋ยวทำพิธีไหว้พระสวดมนต์เสร็จแล้ว เดี๋ยวผมจะอธิบายเลขมาจากถ้ำพญานาคทางขอนแก่นให้ดู เนื่องจากที่ผมทำให้ลูกศิษย์ลูกหาทางขอนแก่น เขาเข้าไปจุดธูปทำพิธีขอ แต่ตัวผมก็นั่งอยู่ที่บ้าน ทำสมาธิอยู่ที่บ้าน มองส่องไปในเวลาเดียวกัน ซึ่งเขาทำอยู่ที่ เขายกครูยกขันครูอยู่ทางขอนแก่น แต่ผมนั่งอยู่ทางบ้าน ก็ปรากฏว่ามีโชคขึ้นมา น่าจะเป็นลอตเตอรี่นะครับ ผมตั้งแต่เกิดมาผมก็ไม่เคยมองเห็นขนาดนี้หรอก เห็นครบทั้งหกตัวเลย แล้วก็ทั้งในลูกแก้วพญานาคด้วย อ่ะ เดี๋ยวผมจะมาบอกกล่าวทีหลัง ผมทำพิธีจุดธูปจุดเทียนไหว้พระบูชาก่อน เนื่องจากวันนี้ก็วันสำคัญด้วย เดี๋ยวผมไหว้พระเสร็จแล้วผมจะอธิบายให้ฟัง เอาผ้ามาพาดบ่าเนี่ย ไปเอาผ้าพาดบ่าก่อนนะ ก่อนเข้า นี่นะที่นอน ใต้ที่นอน สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ พุทธบูชา ธรรมบูชา สังฆบูชา ขอบูชาคุณพระศรีรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณบิดามารดา คุณครูบาอาจารย์ สาธุเด้อ คุณครูบาอาจารย์ ลูกหลานเฮ็ดผิดผิดพลาดแต่ประการใด ลูกหลานขอขมาคารวะครูบาอาจารย์ ขอให้คุณครูบาอาจารย์อย่าได้ลงโทษโปรดเคืองลูกหลาน ลูกหลานเฮ็ดอันใดลงไปก็ขอสำเร็จผลทุกประการ สาธุ สาธุ าธุ สาธุ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ บาดนี้ก็สิได้อธิบายให้ฟัง เอฟซี สุผู้สุคน ว่าเป็นที่มาที่ไปแบบไหน ถึงอยากได้มาเล่าให้ฟัง คือมื้อวานนี่ประมาณ 11 โมง 10 โมงสิเข้า 11 โมง ให้เอฟซีเขา ให้ลูกศิษย์อยู่ทางพุ้นน่ะ ทางขอนแก่น เพิ่นไปนั่งอันนี้อยู่ในถ้ำให้ ให้ไปส่องในถ้ำให้ ยกขันครูขันหยัง ส่องลูกแก้วของถ้ำพญานาค ถ้ำจำลองพญานาคอยู่วัดป่า ชื่อวัดป่าหยังผมก็บ่ฮู้ชื่อดอก ผมก็จำบ่ได้ ผมก็ไปเทื่อหนึ่งว่า มันเป็นถ้ำจำลอง แล้วก็มีรูปปั้นพญานาคอยู่สององค์ มีลูกแก้วอยู่นั่น ลูกแก้วพญานาคเพิ่นเฮ็ดไว้ประจำองค์เพิ่นอยู่หั่น ก็มี ให้ว่าผมสวดให้ทางพี้ ทางพุ้นมันยกขันครู มันก็หนักเติบ เข้าโตมันหนักเติบคือกัน แต่โตมันจุดธูปไว้ดอกหนึ่งต่างหาก ก็งวดนี้ก็ได้มาทั้งเลขธูป เลขธูปของเพิ่นนั่นล่ะ ของปู่ดำเพิ่นนั่นล่ะ ปู่ชัยยะเพิ่นน่ะ แล้วก็ในลูกแก้ว ในลูกแก้วออกมาทั้งเบิดมันหกโต ออกเป็นลอตเตอรี่มาเลย แล้วก็ลูกแก้วมันมีสองลูก ลูกสีส้มออกมาอีกคู่หนึ่ง ลูกสีใสนั่น สีใส สีขาวนั่น ออกมาอีกหกโต อันนี้ก็คิดว่ามันเป็นเลขลอตเตอรี่ ตั้งแต่นั่งมาประสบการณ์มาก็บ่เคยนั่งเห็นฮอดหกโตจักเทื่อดอก อย่างใดก็มีแค่สามโต สองโต สี่โต ถ้าเพิ่นบังอันนี้เพิ่นสิบัง เพิ่นสิบังแบบไหน ถ้าเพิ่นตามหลักแล้วนั่งไปงวดก่อนเนี่ย เลขท้าย 73 น่ะ งวด 73 น่ะนะ ผมส่องไปในลูกแก้ว ผมเห็น 73 ตัวเดียวโคโล ปรากฏว่ามันก็ออก 73 งวดนี้ก็ส่องไปอีก เห็นในลูกแก้วนั่นอีก องค์ลูกแก้วลูกหนึ่งนั่นเห็นสองตัว ลูกแก้วลูกหนึ่งนั่นเห็นหกตัว เรียงกันเลย บ่แม่นอยู่สลับกัน ซึ่งมันเป็นแถวมาเลย ผมก็บ่เข้าใจว่ามันเป็นจั่งใด ให้เอฟซีพิจารณาว่า เลขชุดนี้มันสิเป็นจั่งใดแน่ กะผู้ใดเพิ่นสิมีโชคมีหมาน เนี่ย ผมเขียนไว้นี่ ซึ่งเห็นในลูกแก้วโตสีขาว โตสีขาวเนี่ย โตสีขาวสิขึ้นหกโตเรียงกัน มันสิเรียงกัน มันสิบ่เป็นกลุ่ม มันสิเรียงกันเป็นแบบนี้ นี่เด้อ เบิ่งชัดๆ เด้อ บาดนี้ เอฟซี 781 737 เนี่ย ผมเขียนไว้วันที่ 16 นี่คือมาจากขอนแก่น ผมเขียนว่าขอนแก่น มาจากถ้ำขอนแก่น ให้ลูกศิษย์ผมกับเพิ่นไป อันนี้ในลูกแก้วสีใส ออกมาเป็นแผงจั่งซี้เลย บ่แม่นว่าอยู่สลับ บัดนี้โตลูกแก้วสีส้ม ออกมาตัวนี้ ออกมา 5 กับ 0 บัดนี้ ไอ้เลข 396 นี่คือเลขธูปที่เขาจุด ที่เขาจุด ตอนจุดธูป หรือว่าตอนนั่งสมาธิ ผมนั่งสมาธิอยู่นี่ ผมบอกเบิ่งน่ะ ทางนั้นเขาก็เห็น บัดนี้เขาก็ นี่แหละที่ได้จดได้ส่งไปให้เขาเบิ่งคือกัน เขาก็เห็นคือกัน ว่ามันเป็นตัวเดียวกันเบิด จั่งนั่งมวดออก 37 ข้างล่าง 37 อะ นั่งไป มันไปเห็นลูกแก้วตัวเดียว มันออกในตัวสีใสอะ ตัวเดียว 37 ตัวเดียวโคโลเลย ปรากฏว่ามันออกเลขข้างล่างไปมวดนั้น แต่ว่าบัดนี้ผมก็สงสัยว่าเลขมันมาคือมาจั่งซี้ นั่งคิดแล้วคิดอีก คิดจนว่า ก็สิได้มาอธิบายให้ฟังนี่ เลขตัวนี้ผมก็โทรไป เอฟซีก็โทรมาถามหลายคนอยู่ดอก เขาปรึกษากันหลายคนอยู่ว่าเฮ็ดจั่งใด พ่อพะนะ อธิบายให้เอฟซีเขาฟังนำบ่พะนะ พ่อก็ว่าตัดสินใจว่า เออ คันซั้นก็อธิบายให้เขาฟังนำว่า เลขมันมาที่มาที่ไปแบบไหน ถ้าเห็นแค่ตัวเลขเขาก็บ่เข้าใจ ลูกแก้ว ลูกแก้วสิอยู่ในพานขนาดนี้แหละครับ อยู่ในพานขนาดนี้แหละ ลูกแก้วของพญานาค มันก็สิใหญ่เติบ ก็สิเต็มลูกส่ำนี่ล่ะ มันมีสองลูก ลูกหนึ่งสีส้ม ลูกหนึ่งสีใส ตั้งอยู่หน้าองค์พญานาคเพิ่น มันก็ เฮามองเข้าไปก็จั่งซี้ล่ะ ก็เหลียวเห็น มันสิขึ้นเป็นแถวเลย อาดลาดไปเลย บัดนี้อีกลูกหนึ่งก็เห็นแค่สองโต บัดนี้ผมก็บ่ฮู้ว่ามันสิไปจั่งใด มันสิสมจั่งเฮาเว้าเฮาคิดบ่ ค่าเพิ่นให้ บัดนี้เพิ่นให้นี่ มันสิให้แบบไหน ให้เป็นลอตเตอรี่มาเลยซั่นติ หรือว่าเพิ่นสิขยักลองให้เอฟซีลองตัดเบิ่งช่วงกลาง ตัดเบิ่งช่วงกลางเนี่ย 781 คู่หนึ่งจั่งซี้ แล้วก็ 737 คู่หนึ่งจั่งซี้ หรือว่าไปหาลอตเตอรี่ให้ลองเบิ่ง หรือว่ามันสิเป็นเลขรางวัล 781 737 เนี่ย เลขงามอีหลีครับ แล้วก็เลข 50 เนี่ย คือที่มองเห็นในลูกแก้ว ผมนั่งสมาธิจากบ้านผมเองเนี่ย อยู่จังหวัดบุรีรัมย์ นั่งสมาธิ จนได้บอกว่าในลูกแก้วมีเลข ลูกแก้วลูกนั้นมีเลขตัวนี้ให้ตัวเบิ่ง แม่นบ่ แล้วก็ลูกนี้ตัวนี้แม่นบ่ เขาก็ว่าโอเคแม่นอยู่พ่อ เขาก็เห็นคือกันบัดนี้ เพราะว่าพ่อทวงขึ้นมาเขาก็เห็นคือกัน พอออกจากสมาธิทางนี้ก็บอกได้เลย ขนาดยามกลางเว็นนี่นั่ง เขามานั่งสื่อสารกันเนี่ย คนหนึ่งทำพิธีอยู่พู้น คนหนึ่งนั่งสมาธิอยู่พี้ เนื่องจากจิตของผมกับอยู่วังนั่นน่ะ มันเคยเข้า มันสัมผัสกันได้ตลอด เพราะว่าตั้งกลางคืนและกลางวัน เคยนั่งสมาธิไปเอาหลายรอบแล้ว เคยถืกมาหลายรอบแล้ว ที่แบบนี้มันปาฏิหาริย์ งวดนี้มันคือสิปาฏิหาริย์แท้ เพิ่นให้ตั้งหกโต ลูกหนึ่ง ลูกหนึ่งให้แค่สองโต แล้วมันสิมาจั่งไหน บัดนี้ให้เอฟซีมาเบิ่งซอยกันว่ามันคิดแบบไหน อิหยังแบบไหน มันปาฏิหาริย์เกินไป มันก็เหลือเชื่อเกินไป ผมก็เคยนั่ง ตามหลักแล้ว ผมเคยนั่งสมาธิไปไกลๆ จั่งซั้นน่ะ ผมสิไปพ้อแค่สองโตหรือสามโต สูงสุดก็บ่เกินสามโต แต่ว่างวดเนี่ย มันได้ทั้งเบิดหกตัวมาเลย ลูกแก้วลูกนั้น บัดนี้ลูกหนึ่งได้สองตัว นี่แหละ เนื่องจากว่าเลขมันมาจังซี่ ไปจังซี่ ก็บ่ได้ว่ามันสิเป็นจังไหน ให้เอฟซีพิจารณาเบิ่ง เอฟซีลองพิจารณาเบิ่งครับว่า เฮาสิไปตัดเอาสามตัว สามตัวหรือสองตัวอยู่ในนี่ เลขมันก็มีอยู่แค่หนึ่ง สอง สาม เลขสี่ตัวก็ว่าได้ มีเลข 7 เลข 8 เลข 1 เลข 3 แต่ว่าเขาออกมาเป็นแถวจังซี้ มันสิบังแบบไหน มันสิเอาตัวไหนมาจังไหน ให้เอฟซีพิจารณากันเบิ่งเด้อ ไอ้เลขธูปเพิ่นนี่มา 396 396 เลขธูปที่เพิ่นจุดธูป แต่ว่าเลขสมาธิแน่นๆ นี่คือเลข 50 กับเลข 737 นี่เลขสามตัวตัดหลัง ถ้าสิมาเอาทั้งหกตัวก็ 781 737 ถ้าเอฟซีคนไหนบ่เข้าใจก็ติดต่อและโทรถามผมได้ เช็คเบิ่งได้ว่าเลขมันมาจากไหน ถ้าบ่เข้าใจในคำผมอธิบาย ผมก็อธิบายก็ว่า อยากให้ฮู้ อยากให้เห็น ให้ละเอียดเติบ ตั้งแต่ว่าลางคนก็บ่เข้าใจ คนเฮามันต่างจิต ต่างอันเนี้ย เนี่ยลูกแก้ว สมมุติว่าลูกแก้วเนี่ย นี่ลูกแก้วในพานนี่ตั้งอยู่จังซี้ มีสองลูก มีรูปพญานาคอยู่สององค์ ผมมองเข้าไปในลูกแก้วเนี่ย ช่วงเขาทำพิธีเนี่ย มันก็นั่งทำพิธี มันก็นั่งอยู่หั่น ผมก็นั่ง ผมก็สิบอกมันเลยว่าเลขตัวนั้น สมมุติว่าพานตัวเนี่ย เป็นลูกแก้วสีขาว ผมก็สิบอกเลยเลขคือขึ้นหกตัว เห็นบ่ เบิ่งดู ให้เบิ่งเลย ตอนนี้ยังอยู่ ก็บอกมันเบิ่ง มันก็เบิ่ง ก็เห็นตัวเดียวกัน ก็บอกตัวเดียวกัน ก็เป็นตัวเดียวกันออกมาให้เห็น นี่ล่ะ บัดนี้ลูกแก้วสีขาวก็เห็นสองตัว เห็นสองตัวก็คือ 5 กับ 0 เท่านั้นเอง เพิ่นสิตั้งไว้ต่อหน้าพญานาคจังซี้ล่ะนี่ องค์รูปปั้นพญานาคสององค์ องค์สีเขียวกับองค์สีดำ เพิ่นปั้นไว้อยู่ในวัดป่า เป็นถ้ำจำลอง แล้วมันมีต้นไทร ต้นไทรน่ะก็บอกแม่นคือกัน ต้นไทรนี่ถ้านั่งเข้าไปเห็นในต้นไทรก็ถืกคือกัน แต่ว่างวดนี้ส่องในต้นไทรบ่เห็น เข้าไปในต้นไทรบ่เห็น เห็นในลูกแก้ว เพราะตั้งแต่บอกว่าสิเข้าไปใน ว่าเอาเข้าไปในต้นไทรอีกเบิ่งดูจักรอบ ว่าบอกเข้าไปในเบิ่งต้นไทร เพราะว่าเขากำลังว่าสิ อันนี้ทางพุ้นมันมีปัญหาก่อน มันสิซัก มันสิขึ้น มันสิซักก่อน ผมก็เลยบอกว่า พอแล้ว พอแล้ว ผมก็เลยบอกให้มันหยุด ในการทำพิธีกัน ผมก็เปิดวิดีโอคอลให้เบิ่งกัน เอาว่าเป็นจังซั่นเป็นจังซี่กัน นั่ง ผมก็อันนี้อยู่นี่ มันก็วิดีโอคอลมา ผมก็วิดีโอคอลไปเบิ่งกัน ผมก็นั่งติดอันนี้กิจไป ผมก็บอกให้เขาเบิ่ง เขาก็เบิ่ง คนที่ไปนั่นก็ประมาณนำกันอยู่นั่นสามคน ก็เห็นนำกันเบิดทั้งสามคนอยู่ในถ้ำ แล้วก็มาหา กะทางพี้ก็มีแต่ผมคนเดียว ซึ่งมานั่งทำพิธีให้อยู่ทางนี้ สื่อสารให้ลูกศิษย์ลูกหาอยู่ทางนี้ มื้อนี้ก็เป็นมื้อสันวันดี เป็นมื้อวันพระน้อย มื้ออื่นก็วันพระใหญ่แล้ว ที่อันนี้ มื้อนี้วันที่ 4 มื้ออื่นก็วันที่ 5 วันพ่อแห่งชาติอีก ก็ลองเบิ่ง ที่สื่อสารออกมานี่ ออกมาเมื่อวานนี่ครับ คือมาวันพุธ เลขตัวนี้ผมนั่งสื่อสารวันพุธ สื่อสารวันพุธนี่ ปรากฏว่าเลข 37 ออกเลขลาวไปแล้วครับ เลขลาวออกไปแล้ว เลขท้าย 37 นี่ ออกข้างล่างออก 37 ข้างบนออก 8 ออก 98 คือบ้านเลขที่ผม ผมก็บอกแล้วว่าเลขบ้านเลขที่ ปานนั้นก็พากันได้กันอยู่ หังได้กันบ่หลายดอก เพราะว่าเขาให้เป็นลอตเตอรี่มาจั่งซี้ ย้านมันไปเลขใหญ่ก็บ่กล้าเสี่ยงเลขลาว เขาก็เลยลองมาลองตัดซื้อเบิ่ง ก็เลยได้ 37 ข้างล่าง บัดนี้ อันนี้คือสิ ถ้าว่าเอฟซีเห็นในมื้อนี้ ในคืนนี้ หรือว่ามื้ออื่นเนี่ย ภายในมื้ออื่นเนี่ย กะอย่าสุถิ่งเด้อ ทั้งลาว ทั้งไทยเฮาน่ะ เลขถ้ามันได้แล่น เลขถ้ำ ในถ้ำเนี่ย ถ้ามันได้แล่นเนี่ย มันสิแล่นทั้งลาว ทั้งไทย ไปทั้งเลขน้อยเลขใหญ่ อยู่ในนี่มันสิแล่นตลอด แต่บ่ฮู้ว่าคู่ไหนมันสิแล่นบัดนี้ เพราะว่ามันแล่น 37 ไปแล้ว บัดนี้มันสิแล่น 50 บ่ หรือว่ามันสิแล่นอีกตัวเก่าอีกบ่ หรือว่ามันสิมาแล่นตัวข้างหน้า 781 บ่ จั่งซี้ อันนี้คือบอกว่าป้องกัน ถ้าผู้ใดมักลาว ให้เล่นเบิ่งอย่างตัวนี้นำ แต่ว่าเลขนี่ผมมั่นใจว่ามันสิไปถึงวันที่ 16 ธันวาเลย ย้านมันไปถึงเลข 16 ธันวา ได้มื้อสรุปเลขเนี่ย เดี๋ยวผมสิว่าตัวไหนมันอยู่ ตัวไหนมันแก่นเนี่ย ผมสิได้ซี้บอกเลย บาดนี้ เบิ่งเอาเด้อ บาดนี้ เอฟซี สู่ผู้สู่คน เนี่ย นี่ล่ะครับ ที่มาที่ไป ผมก็อธิบายให้ฟังแล้ว บาดนี้ จั่งใดก็โปรดติดตามผมไว้ กดติดตาม เป็นกำลังใจไว้ เดี๋ยวผมสิพยายามสื่อสารทางขอนแก่น ถ้าผมบ่ได้ไปถ่ายคลิป ผมก็สิพยายามสื่อสารให้ทางพี้ตลอด มีหยังดีๆ ก็เทิงน้องดุกดิกตอนนี้ก็บ่สบายนำ ถ้าน้องดุกดิกเพิ่นสบายก็สิให้เพิ่นทำพิธีให้อยู่ พอได้ขอนำเลขไอ้ไข่ให้ กุมารไข่ให้แหน่ ก็บ่แน่ดอก บางทีก็มื้ออื่นมื้อฮือก็เดี๋ยวสิให้แกนั่งให้ คือตัวผมนั่ง ผมก็นั่งสมาธิอยู่นี่ตลอด ก็เอาทางไกล ให้ลูกเขานั่งเอาทางใกล้ เอา บาดนี้ก็ขออำลาพายจากจากเอฟซีเด้อ ท้ายนี้ก็ขอให้เอฟซีอยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมี สวัสดีครับ